สวัสดีครับผม มื้อนี้มาแวะมาติดตามเยี่ยมคุณป้าหยังเนาะครับผม ประคอง เคนภูมิค่ะ บ้านเลขที่ 222 หมู่ 6 ตำบลวัดธาตุ อำเภอเมือง จังหวัดหนองคาย สุขภาพของคุณป้าเป็นหยังนะครับผม สุขภาพร่างกาย เป็นไทรอยด์ค่ะ รู้สึกว่าไทรอยด์บางหันสูงหลาย แล้วทีนี้เพิ่นมาแนะนำให้กินแฮปปี้วันนี่ล่ะ ก็เลยมากินมาเบิดสองสามกล่อง สามกล่องเลยล่ะ แล้วทีนี้หมอนัด 2 เดือน พบหมอเทื่อนึง ครับ แต่ก่อนนี่ ไปตรวจ แต่ก่อนนี่เป็นจังได๋ป้า การไทรอยด์แต่ก่อนนี่ครับ มันจะเมื่อย เมื่อยแล้วนอนบ่หลับ เมื่อยสั่นนอนบ่หลับ ใจสั่น แต่ก่อนนะครับผม ค่ะ เราเคยกินยาโรงพยาบาลบ่ครับ ที่ประจำบ่แต่ก่อน กินยาโรงพยาบาลประจำ ยาไทรอยด์ประจำ กินมื้อละกี่ครั้งครับ ต่อมื้อนะครับ แต่ก่อนนะครับ กินมื้อหนึ่ง เขาให้กินสามเม็ดต่อครั้ง สามเวลา สามเวลาครับ จ้ะ ครับผม แล้วทีนี้มากินอันนี้สามกล่อง กล่องที่สี่ก็เริ่มเปิดมานี่ มากินเสริมอาหารแฮปปี้วันนะครับผมเนาะ แม่น มากินแฮปปี้วันเสริมอาหารนี่ เพิ่นก็เลย หมอนัด 2 เดือนไปเจาะเลือดตรวจ บัดนี้ผลเลือดมันดีขึ้น หมอจะบ่ให้ยา ยาไทรอยด์ เพิ่นว่ามันเซาแล้ว ก็เลยขอเพิ่นว่า เผื่อมันเมื่อยมา ย้านมัน แล้วอยู่บ้านนอกบ้านนาเฮาเนาะ บางเทื่อมันเมื่อยมันหยัง แปล หมายความว่าแต่ก่อนนี่เพิ่นให้จัดยาไทรอยด์นะครับ กินมื้อหนึ่งสามครั้งบ่ครับ ปัจจุบันนี้ทางหมอลดจำนวนลงบ่ครับ ลดลง กินมื้อละครั้ง ยามมื้อเช้าหลังอาหารเทื่อเดียวเม็ดเดียว กินวันละครั้ง แต่ก่อนนี่ให้กินสามเม็ดต่อครั้ง วันหนึ่งสามครั้งต่อวันเนาะ ปัจจุบันคือหนึ่งครั้งต่อวัน โอ้ มีการเปลี่ยนแปลงนะครับผมเนาะ เปลี่ยนแปลง แต่ก่อนเอาคุณป้าว่ามีอาการแบบใดอีกอันหนึ่งอะ ปวดตรงไหนนะแต่ก่อน ปวดหน้าอกหม่องนี้ค่ะ มันขึ้นหม่องคอหม่องนี้ หมอว่าไทรอยด์ แต่ก่อนครับ พิษของไทรอยด์ พิษของการไทรอยด์ครับ เฮามากินแฮปปี้วันเลยครับ มากินแฮปปี้วันเนาะ อาการปวด อาการบ่มีค่ะ ก็ว่าดีขึ้นนำบ่ ค่ะ ดีขึ้น ครับผม ขอให้คุณป้าสุขภาพร่างกายแข็งแรงนะครับผม ค่ะ